Rasta di soal ini jangan segelek soal itu lagi nasib dia. Hai guys, itu Ami. Siapa laga-laga rute? Tunggu lalu di sana apa ya? Ami jazau. Tunggu lalu kalau jolui. Tunggu lalu kalau sekarang laman dia kayak pelak. Saya tahu nih amai kerbau masih tetap dapat panik kayak lolo. Hingga lalu diri hur. Di bawah aku jauh aja. Tunggu lalu kalau jolui. Sida, sida mana yang beli jauh? Bisa bikin orang Indo. Kamu suka sih. Ya re aku ada part 1 video di sini apalagi jadi suara siapa video tu description link tu dia lagi bu apalagi jadi tata siapa pula. Let's go.
ya amin dong lah kalau sepele lagi rekan dong lah guys terus si kamera guys video jauh tuh nih. Oh, itu bahaya deh kalau tong lo kalau jadi tour. আজি দেওবাৰ কাৰণে বাৰু কলেজটো বন্ধ হৈ আছে খোলা থাকিলে আৰু ভাল লাগিলে ভিডিঅ'টো আজিলৈকে ইমানেই খতম বাই বাই টাটা আগলৈ ভিডিঅ' চাব আজিলৈ ইমানে যদি ছাবস্ক্রাইব কৰা নাই ছাবস্ক্রাইব কৰি দিবা হাই হাই হেল্ল' দোস্তি আজিলৈকে ইমানেই ভিডিঅ'টো সমাপ্ত হ'ল লাইক কমেন্ট শেয়ার করে দিব বাই বাই টাটা গুড বাই সাবস্ক্রাইব কোনি করব সাবস্ক্রাইব কোনি করব আরে হ্যালো দোস্ত তো আজি লই ভিডিও তো ইমানে আর ভিডিও তো লাইক লাগিলে আরে বাস কর ভাই ও পাগল কর দে পিছে জোর দে তো বন্ধুসকল আজিলে ভিডিওটো ইমানেই ভিডিওটো ভাল লাগিলে লাইক কৰিব চেনেলটো সাবস্ক্রাইব কৰিব আৰু এটা লাইক কৰি দিব আৰু আপোনালোক বন্ধুসকললৈ ভিডিওটো শেয়ার কৰি দিব যাতে আপোনালোক আৰু আপোনালোকৰ বন্ধুসকলে সকলো চাব পাৰে আৰু তই কিবা কবি নেকি আৰু কিনি আৰু কব লাগা আৰু কোনা নাই তো ভিৰ বাই বাই মই চাইকেল চলাই আছো বাই বাই দিব নোৱাৰো তই বাই দিবি বাই বাই টাটা অকে